ఇష్టమైన ఇన్స్టా పిల్ల ఇకనైనా చూడవే నా కళ్ళ ఇద్దరము కలిసి మళ్ళా ఎర్రగ మర్రగ రీల్స్ చేద్దాం పొల్లా వైరల్ అయ్యే కంటెంట్ మనది ఒట్టిగానే హిట్ అవుద్ది ట్రెండింగ్ ఛానల్ మనది వద్దన్నారన్న అవుద్ది ఉక్కు స్టెప్ అయ్యేలా ఆడి పడాలా గిబిలి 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 నువ్వే నా జాబిలి బబులి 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 మాటినవే బుల్బులి సుట్టబట్ట ఎదురు పడ్డాదో సక్కనమ్మే ఎదల మెదిలేను ఎలదరియా ఎలదరియా నా ఇంటి జంగమయ్యా ఎలదరియా ఎలదరియా మింటి సెందురయ్యా ఎలదరియా ఎలదరియా నా కంటి ఎలుగుసాయా ఎలదరియా